কাকা, ও। আমার জুতা এখান কেনে গেছে? জুতা ওবা কুনবা গেল? আমার এখান তো ফাও তাড়লো বেটা, এখানে কিতা অইছে? ফাও তোর কিতা অইলো বে? তাই উঠ। আল্লাহ, আল্লাহ। তোরা বইয়া নে বেটা মনে কয়। ও বাবা, আল্লাহ। আর কতক্ষণ দূর অইছে? ইয়াত নাই রে বাবা, এখন তুমারে কই, ইতা বাড়ি ঘরো থইবার জিনিস নায়, বুঝছো নি? তুমারে তো বাড়িত কত নমুনায় আমি জিকাইছি। ঠিক আছে। এখন অরিজিনাল হিসাবে তুমি হাওরান না কুনু সিআইডি? আমি নয়া খাবা শিখছি। ও, তার লাগি এখন ইতা বাড়ি ঘরো থই না। ও, বিদেশ আছলাম না নি কতদিন? বাড়িত খুব আর আইছইন, আইয়া একদম আমার পাকঘরো পর্যন্ত আইয়া পুলিশে চেক করিয়া। পাইছইন না নি? হন্তাই ধরিয়া নিছইন রে বা, আমারে খুব আর হারছইন, তাই এখন আর আমি পাকঘরো থই না। ও, এখন ইখানো তুমারে বারে বারে দৌড়াইয়া দেবা। ঠিক আছে, তুমি নেও, নিয়া খাও, অইলে ই জাগাখান কেউররে দেখাইও না, আর কেউরর লগে ইতা বেশ গপসপ করিও না রে বা, ইতা আমরা খাইতাম এখন, নেশা করতাম, তুমারে ঠিক আছে, তুমার লাখান মনো করো আরো দুই একজন পাইলে কলে কলে ফাটাই দিও, ইতা বেশ ইতা জিনিস ছিতরাইও না। ঠিক আছে, চলো। এখন আর বাড়ি ঘরো থই না, এখন ওটা বন জঙ্গলে থইয়া টুকটাক খাই কারবার করি আর। ও, দেও টুকটাক। এখন তুমি কুনটা নিতায়? মায়া নিতায় না কুনটা নিতায়? মায়ার একটা নাম নেই। ওই তো ইগু মায়া। আমার ও লালতা দেও, লালতা কিছু। লালতা নি? ওটা খাইছে কি? ওটা কিছু নুনটা নুনটা করে, ফটাফট নেশা করে। আচ্ছা, লালতা নিলে ইতার এখন দাম থুড়া বাড়ি গেছে। আগে তো কত আনলো? 100 টেকা। আগে 100 টেকা আছলো, এখন ইতার দাম বাড়ি গেছে, এখন তুমি হাফ পাইবায়। হাফ? হাফ ও 100 টেকা নি? ও, হাফ ও 100 টেকা। দেও, আমি লাল দেবো নেই। মায়া না, মায়া বাদে। এখন ও হাফ ওগু 100 টেকা। দেখিও, শুনো বাবা, ইতা কেউরর লগে গপসপ করিও না খালি। আর আরে বা, না রে বা, কাম করিও, ই ধারে কাছে খাইও না, বুঝছো নি? আমার ধার থাকি হরিয়া বহুত পাল্লা গিয়া খাইও। না, ইতা তুমার সামনে খাইতাম না। না, আমার ই এলাকাত আমার ই ধারে কাছে খাইও না। তুমি আমার এলাকা ছাড়িয়া হরিয়া গিয়া খাইও। ঠিক আছে। না বা না, আমিও দেখো, আমিও হরি যাই মুইন থাকি। আচ্ছা, ঠিক আছে। Oh, no, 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 no. কুনু বেটারে এক পয়সার দাম দিতাম না আমি। ই বাজুর মাঝে, মধুরির মাঝে সব থাকি গরম। আও না রে বেটাইন। কিতা রে বো তুমার আতো? দুধ রে বো, দুধ। ওটা বেচিয়া জীবন কাটাইলিবায়, ওটা লও, ওটা, ওটা। নাও যাইমু। কুন সময় যাইতায়? যাইমু গিয়া, আমার দুধ আছে বেচিলাই। দুধ বেচতে বেটাইন্তর ঘরে ঘরে গিয়া আটা লাগে, আর আমি মদ খাইতে সময় অনো বেটার অনো গিয়া গিয়া খাবা লাগে। যাইও, আমার তো ফায়দা আইবো। আও, আও, দুধ লাগে নি, আও, আও। আমারে দেও। দে, উতল দে, উতল দে, ফট করি। ধরো। আমার গো থুড়া খরা অই গেছে, থুড়া পানি চাই নি। ইটা পানি না, দুধ, দুধ। দুধ দি না, দুধ তো বাদে বেশি লিকার দুধ দিব। সারা বছরে এক কোয়ার্টারের দাম বাড়ার কথা আছে না। দুধ আছে নি? ওই, ওই, ওই। তে আমারে দুধ দেও। ফট করি জলদি, জলদি। ও দুধ খাইতা কি রে? দুধ খাইতা কি? মদ খাও না বেটাইন। ইটা কুনু নেশা মেশা আছে নি? না, আমরা দুধ খাই। হ্যাঁ রে বেটাইন। সবটা দেখবায় সমান। ও আমি যেটা দেখি, এটা সব সমান। আর আটিবার আর হিম্মত লইতো না। আও, আও, আও। ধর, ধর, আমার সময় নাই, ফট করি পয়সা দে, ফট করি পয়সা দে। আব্বা, বাজার দিন দিবা। ধর বেটা, আমার বেটা করে এখন এমনেও নেশায় কি অবস্থা ওর, তোর এখন পরে দিলে কাম অইবো নি তোর বাবা, পয়সা দে। আব্বা কইছইন বাদে দিবা। দিয়া দেও, দিয়া দেও, ও ভাই আও। এক কাম করি যা, মানষরে গিয়া কইস এখন আধা দামে লাগাইছি, যা, ফট করি, সময় নাই। স্যারে খালি পাইলেও কইস দুই তিনটা ইয়ে কম রেটে লাগছে আই। আও, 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 আও। আমার এক কোয়ার্টারর দামও ফুরের না, এমন এক যন্ত্রণাত পড়ছি, কোনো মানুষও নাই নি দুধর লাইন। হেই, আও, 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 আও। কিতা রে ভাই, দুধ বেচরে নি রে? ওই, ওই। কইস না, দুধ তো এখন আর পথে ঘাটে পাওয়া যায়, কিন্তু কথা পাওয়া যায় না। কাকা! ওই বেটা, কিতা রে বেটা? ইটা তো বুঝরায় আর। আরে বাবা, খাইতে খা, কিন্তু খাইয়া খালি আউকি করিস না। বাদে জানি আমার গেছে বিচার আয় না খালি। পাইলাই নি কোনোদিন আউকি? না, হি পাইছি না তো। ওলা খাইয়া শান্তি মতো বইতা। তুমি আইছো নি? হ্যাঁ, 20 টাকার বাটি দিও বা। কেন কাকা? 20 টাকার বাটি দিও। খাইতায় নি? না বেটা, ইটা ছাড়ি দি। এক কাম করো, তুমি 30টা টেকা দিলাও আর বালতি উল্টি সইতে লইয়া যাও গি সারা। আচ্ছা, আমার এখন সময়ের কিছু শর্ট আছে। দুধ তো ভাড়া রইছে রে, ওই অত লস হইছে। এখন আজকে আর সময় নাই আমার, তোরা বেড়া ধরিলিছে, না গেলে অইতো না, আমার হবায় যাওয়া লাগবো। বুঝছি, তোমার ও টাইম দেখিয়া জানে টানে, ও, না নি? এখন বেটায় দারোয়া ইয়া আইসা ইয়া আমার আর মাথায় কাম করে না। ও বেটা দারোয়া ভাই, তোমার বেশি নেশা বাড়িয়া আর আমি বুঝিয়া যাইতায় কি তুমি? নেওগি, নেওগি, ইলা কমে আর খাইতে। নেও। যাও আর তোমার ও আমার বেশি লাগবে। খালি খাও, খাইয়া খালি আউকি করিও না খালি। না, না, ইটা কোনো আউকি করিও না বাদে, ইটা বদনাম, বুঝছো নি? ও, আর কিগর বদনাম? বাদে আরো বেটাই। ওটাই আছে দোষ। না, আমি আর এখন মাতি না, আমি যাই গিয়া। আমার আর সময় নাই। বুঝছি, বেটার এখন আর নেশা ভাইয়া হরি আর কি। করবো তো। তুমি ওই বাড়িত রইলে একবারে হুঁশিয়ারে রইবায়। একবারে আনা লড়িয়া দাঁড়াই। ওই, কিতা মাতো? কিতা চিল্লাও খালি নু, বাড়িত হুরুতা ঘুমাইতে পারতারা না তোমার জ্বালায়। হুরুতা ঘুমাইতা, হুরুতারে আমি ঘুম লাগাইতাম গিয়া। এই চিল্লারে কিতা লাগি? একবার শব্দ করিস না। না, চিল্লাইও না। আর খাইও না, বুঝলা? চুপচাপ বাড়ি যা। খাইতে নি এক কুল্লি হবে খা। আমি গিয়া বিচার দিমু। বিচারি তো আমি রে। সে কইছি বাড়িত গিয়া বইতে। এক শব্দ করবে না। চুপ করলাম, চিল্লাইও না। কিতা করছিস? একবারে মাথা ফাটাইয়া না নি। তিন টুকরা করি লিমু। দিমু কিল জানো নি? ওই মারলে নি রে আর কোনোদিন। এই! এক শব্দ করে, তোর যদি বিচারি তখন দেখি যা বিচার, আমার উপরে আর কি কি বিচার করতো? ই বাজুর মাঝে বিচারিও আমি। আর দেখো না নি খাইয়ার কিতা। খাও, খাও, আমি আইজ গিয়া কইম বিচার। যা। বিচার দেখি যা। অন্য কোনো মাথা কাম দিব নি। আইজ বিচার দিতাম গিয়া। যা, আগে মদ খাইয়া অন্য মানুষ বাড়িত ঘুমাইতে দেন না। কিতা করের? এক সারা গাইলা আর বাদে বালাই। লা, লা। আমি যা, বিচার দিই গিয়া। কত বেটাইন ঠিক করলাম। ও, মদ খাইয়া আস্তা দেশ রাখলাম। আচ্ছা, আমি গাঁওর বেটারে, কানো পাইতাম গিয়া বিচারি বেটারে। ও যাই গিয়া পাইন দেখি। বাবুলি। ও আচ্ছা দেখি, ও। কিতা অইছে? তোমারে খুঁজাইয়ার বহুত দিন ধরি পাইয়ার না। আমি তোরা বাদ যাইতাম বার অইছে, এখানে কিতা সমস্যা? ও যেন ফিসলাম ইয়া দেখু যে। হ্যাঁ। বুঝছো নি, এদিন মদ খাইয়া। আচ্ছা, আচ্ছা। খুব চিল্লার, বাড়িত বেটি নুটিন কিচ্ছু টিকিতে পারতারা না, বাদে বালা এক সারা গাইলার। ও ঠিক আছে, খাইলো না মদ খার হে, আর আমি দুধ লুয়াত আইছি এক বেটার গেছ থাকি। হয়। খাইয়া আউকি করের, আমি তারে কইছি বুঝাইয়া বলে, "বাবারে, ইতা করিস না, ইতা শরম বেটা, আর খাইছত খা, মানষর লগে ধ্যান ধরা করিস না, খারাপ ব্যবহার করিস না।" হে কইছে, "না, ইতা কুনুদিন হুনলাই নি, আমার লগে আরো কড়া মাতিছে।" খুব চিল্লার, আমি ইয়া কইলাম, "ইনো আর চিল্লাইস না, আমারে আরো মারতো চায়।" আচ্ছা, কিতা করবে, দেখিয়া দিমু ইখান আর। পাগলে তো পাগলামি করছে, আর কিছু ইতারে শাসন না দিলে অইতো নায়। আচ্ছা, বাড়ি করে ইতা তুমি দেখিয়া দিও। লইয়া থাকা যাইতো নায়, ইতার জ্বালায়, মধুরি অকলর জ্বালায়, কিছু একটা শাসন দেওয়া লাগবো। অয়। না, অইতো নায়, আমি দেখছি ইতা বেশি বাড়ি গেছে। অয়, তে তোমার কাছে বিচার দিলাম, তুমি বিচার না। বিচার কুনদিন ফালাইছো? বিচার তো কাইল ফালাইলাম। কাইল সকালে? অয়। এক 10টা উঠতে পারলাও। 10টায়। সকালে কিছু কামও আছে আমার, কামও শেষ করিয়া 10টা উঠতে যাই। আচ্ছা, অইবো। ঠিক আছে, মাতনও রইল না নি? আচ্ছা, যাই কি না নি? থাকলে আরো দুই একজনরে কইস মই, মুরব্বি আচ্ছা, অইবো। মানুষ। তুমি তো থাকবা। ওই আমি থাকমু, আরো দুই একজন থাকলে ভালা আর। হ্যাঁ, অইবো তে যাই আর কি। আচ্ছা, ঠিক আছে। লইয়াও, লইয়াও, ফট করি, এই তো দুধ কমে বেশি আইছি আই। আইবি আনি, আইবি। আইবি না, আইবি নাই, মায়া রইছে। মায়া একটা মাল আছে আর নাই। তে আনো, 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 এখন আর কিতা করতে? একটা মাল রইছে। ও খালি দুধ উঠান কমে বেশি আইছি। ও একটা মাল রইছে আর নাই। ইটা আইবি নাই। ধরো, ধরো। দুধ আইজ বহুত কমে বেশি আইছে। না, মাল। নেশায়, অনো আরোগ্য খাইয়া ফটো জিও করিয়া আমার নেশা উঠাই লিছে আর। খুব জেদ করছে, ইগু গিয়াও মারি দিতাম এখন। ও, ইগু আমার অনো আসলো, তা এগু আসলো নিচে গিয়ে। ও, তোরা আগে নিচে। ও, আচ্ছা, যাই আর কি এখন। আচ্ছা, ঠিক আছে। ধরার আগে কিবা এটা করি উড়ি দিবি গিয়া, না করি আর বিচার ইকার কাম নাই, দেব। না, আমি বিচার ইকতাম, বিচার ইকতাম। কিতা করতে ইটা? ইটা বিচার ইকতিয়া। খালি মানুষর দুশমন ও। ও কাকা। কিতা রে? চলো, ইটা জানাতে ছুটি নাই। জানো না নি ইটা? এই যে হে তোমারে কইছে না নি কিছু? আইজ তোমার উপরে বিচার টাঙ্গাইছে বেটায়। বিচার হোক রে বা, বিচার হইলে কিতা হইছে? বিচার হইলে কিতা হইছে? আইজ তো তোমার উপরে বহুত বদনাম আছে। মদ খাইয়া বেটার বাড়ির তলে যেতা আউ কি করছো গিয়া, বেটার বাড়ি টিকতে পারে না, হুরুতা মুরুতা বর ঘুমো তনে চিল্লাইয়া ডরাইয়া উঠিরা। তোমার চিল্লাই নে, এদিনকু বারবার কইলাম, বাতি যা খারে খা, তুই আউরি চিল্লা চিল্লি ইতা করিস না, ইতা মানষে খারাপ পাইন। ইতা বাদে মাতিবা রে বা, চলো, বাদে গাইবা। আজ বাদে যাইবার মাত বাদে, তুই তো বেটা রাইত পাইবার আগে আইয়া তোর ক্যান্টিনো। তোরাও রে বা, তোরাও। ও আমার নাতিয়েগু লগে বেটা। কিতা রে বা? ও, কোনটা মায়া গো। এ বেটা, আমার এই বেটা নিয়ে আনতে কিতা লাগে? আমি এখন বিচারো যাইতাম, মানষে বার চাইবা। ওই দেখ চাই, 10টার সময় টাইম দেবা। ওকে বদলাইলাম না, 9টা টাইম দাও। ইটা খাই না রে, ইটা খাই না রে, ইটা বাদ দিলিছি। লও রে বা কাকা, তোরা লও। ইটা বাদ দিলিছি। তোরা লও, তোরা বেশ পড়ি গেছে, বিচার টিচার লাগতো বুঝাই না। খাও তোমরা, দাদা, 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 খাইলাও। ইটা রে। ভাই, গিয়া মাতিস না, লা, লা, একটা না খাওয়াইমু তোরে, বুঝছত নি? তোর দিদির লগে ইটা মাতিস না। নবো, ইগু তোর কাকা, ইগু আমার বাতিও যাই। হ্যাঁ। বুঝছত নি? বো, না, একখান খাইলে আর মানতো না, না খাইলে। বেকার মানষর লগে আউকি করস কিতা লাগি? না রে বা, আউকি না রে বা। তোর বাপে হুনইন যদি জানোস নি? কত দাম দিন তোর বাপরে মানষে বেটা। হে রে বেটাই, কিতা লাগি ইতা আউকি করদায়? মাল তো বড় খোড়া মাল রে। মাল ইটা আমার ইনা খুব ভালা রে। মাল তো বড় খোড়া মাল রে। মাল ইটা উঠাইলাই। মাল ইটা খুব বাম্পার মাল। মাল ঠিক আছে রে, ও। গেছে রে কাকা? গেছে বাবা, গেছে। খালি খাইরে। ই বেটা তো এখন রিজার্ভ করি লিছে। ডালমুট উলমুট ইনো নাই মনে হয়। না, না, ইটা নাই। ইটা খালি খালি গলাত জ্বলে। কাকা, হ্যাঁ? দেখলাই না কি আমার এদিন কিতা বকিল? দেখছি তো, সারাও দেখছি আমি। এখন তো তোর মাথে বুঝে আর আমি তোর দোষ নাই। আসলে ঘটনা কিতা? দর্দি একখান খারি। আইতা কিচ্ছু না। কাকা, তুমি অনো বওয়াত নি রে বা? ও। আমি তোমার বাড়ি যাই আর ইনো বইতে বইতে। আমি তো অনো বইয়া সারা মাত পাইলিছি রে ভাই। বুঝছত নি? ও নাতি, আর একটা না, আর ইতা কিচ্ছু না, ইতা খাইন। ইতা খাইন, কলির যুগ ইতা খাইন দি। তারে খাবাইছো নি আগে আরো? খাইতো পাতলা পাতলা, আমি ঘরো লইয়া আইতাম তো। কাম করো তুমি তাইন, আমার দোকানর সামনে তাই হরিয়া আরো উসাবায় যাও রে বা। আচ্ছা, বাইরে কই, আমি আছি, চিন্তা এখন করো না, আমারে বিপদো ফালাই দিবা দেখি। আমার আত ইতা বহুত উপরে দি, তুমি ভাইয়ে মনে কয় জানো না। এখন তুমি খাইতে খাইতে তোমার নাতিরে খাবাই খাইলারা। ইগু হরু মানু এক কুল্লে খাইয়া ইগু অন্য কাস্টমার বাড়ে তো। তুমি চিন্তা করো না। খাইতায় তো ঠিক আছে। আমার দোকান থেকে ও কাকা, তোমার ইগুর কিতা হই গেছে? ওই কিতারি? লে, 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 আনলিমিটেড খাস কি? ঢের। গাড়ুয়ার গাড়ুয়া। পাইছো তার বক্কা মাগালার খাবার খায় আর খালি খারে। না নি, দে দম, দম লাগ। মাতখান ফুরাইতে দে। আইতে বাতি বুঝা, আসলে ঘটনা কিতা হইছে? ঘটনা কিচ্ছু না কাকা। হ্যাঁ। বুদ্ধা বুদ্ধি কি বকের, আমি আমার খাইয়া যাই আর কি। হ্যাঁ। এখন তো বিকাল হইলে খেতর দিন। হ্যাঁ। খেত চেত করিয়া গেলাম। হ্যাঁ। সাইড পুরা 80-90 টাকার খাইছি বা, খাইয়া 80-90 টাকা তো আবার কিতা কিচ্ছু নাই। ইটা 250-300 টাকার খাইলে আমার শরীরো লাগে। আমিও ভাই আবাদ লাগছি। তার বেটিও মনে কয় পেশাব করাত বারাইছে। তো কয়, তার কি পেশাব করতো কই, আমার যেমনে ইনো দেখছে আমি অনো বইয়া খাইয়ার তো। উঠিছে দৌড়ো। আচ্ছা, আচ্ছা। গিয়া করে তাইর বউরে ডটে খাইছে। আমি আমার আরামসে বইয়া খাইয়ার। এর বাদে হে আইলো মুতাত। মুতাত আইয়া দেখলো আমারে, ও আইয়া দরবার লাগাইলো, আর কোনো মাত নাই। তে তো ইনো বেটা তোর দোষ দেখিয়ার না। না রে বাবা। তুই বাড়ির হউ লামাত খারে না নিজুর ওই, ওই রে বা, উপরে তো আমি তো। উপরে বাড়ি। ও তুমি বুঝাও রে বা। ইটা তো হাজিয়া দরবার করা মানুষর লাগি আমি দেখিয়ার, বালা মানুষর লাগি। ওই যে আগে পুরানা দরবার তো আমরার লগে। ভাইয়ে কিতা মনে করো? এ বাড়ির তলে কার, আর কেন হউ উপরে তার বাড়ি বাক্কা টিলার উপরে। কইছি রে বা, তোমার তান বিচার আচার, কারণ মদর বিচার আমার দাঁড়তেই হরিয়া করতা, কারণ ইটা কি আমি বেচতাম পারি, আমি ইটা বিচার আচার না, নাই। তেবো ই মাত্র তো আশা করি কিছু সায় দিতায় তুমি, কারণ ইগু তোমার কাস্টমার। আইজ যদি কোনো বদনাম উঠে, তোমার দোকান বেরিয়া বদনামি উঠে। হইলেও ওটা এখন তারে বাঁচাইতাম আমরা, বুঝছো নি? ঠিক আছে। বাতি উজা, হ্যাঁ। তুই চিন্তা করিস না। ওইব বেটা, তুমি আছো তো। আমি আছি তো, না নি? ঠিক আছে। দেখি আখ হে, বাবুল তার নাম। আখ। আমারে দাদা দাদা ডাকে, যে ডাকলে কিতা হইল? আখ। আমারে আর কুনু আর হে লইলিছে। ইতা চিন্তা করিস না। হে আক। হে আমারে না পাইয়া তো হে আইবো ভাই। বিচারি মানুষ কইলাম, আপা আইলা না। এই দাদা খানো, দাদা খানো বুয়াত নি? বুঝলি রে? ও। আইজত নি তুই? ও, আইছি তো আমি। আইজত বেশ ভালা অইছে, আর বিচার আর কিতা, মাত ইখানো শেষ করিলিমু। গেলায় না তুমি তে, কাইল সকাল 10টার সময় খবর দিলাম। 10টার সময় খবর তো দিলে মাত ঠিক আছে, অনো আইয়ারলে আমি মানু, ও আমার ভাতিজা ওগুরে পাইলাম, ঘটনাকারী বেটা তো হে নানি। আর আমার দাদাও মুরব্বি আর একজন বুয়াত আছে। তো তারে জিগাইলাম আমি মেইন কেন্দ্র কিতার থাকি লাগছে ইখানো। ও হে কইলো, আমি টিনার নিচে হউ জুরুঙ্গর মাঝে এক ফুটা খাইয়া আমি আমার অনো গড়াগড়ি চিল্লা চিল্লি করিয়ার। আমি কেউরর লগে উদ্দালা ফুলি লাগৌগো নায়। আর বাবুলে বারইয়া বাড়ির থাকি উদ্দালা ফুলি আমারে বকা লাগাইছে। তুই ইনো তোর দোষ দেখ, আমি দেখিয়ার ইনো তার দোষ নাই। দাদারে মনে হয় খাবাইলিছি, ইসলামিয়া। দূর হউ, ইতা তুই তো এখন ভুল মাতো গেলে গিয়া। ইতা পানি খাইয়ার দে। ইতা তুই ভুল মাতো গেলে গিয়া। ইতা মাত মাতরে কি? সে করে খাবাইয়া কিতা মিছা মাত মাতাইতে পারে নি? আর মদ খাইয়া কিতা? কত বেটাইন, বড় বড় বেটাইন তে মদ খাইরা রে। আমরা তো কিতা? মদে দেশ চলে। মদে দেশ রক্ষা করতে তোমরা খাও না গতিকে তো এগু বুঝতে পারো না এগুর মানে কিতা। ইসলামিয়া দাদারে খাবাইলিছি। আমি বুঝিয়ার। আর একটা বানান করিস না, বাই বাই বাড়ি যা। তুই এক কাম কর, তুই মাত ইখান আর অনো তফিক দিলা, বুঝছত নি? আর বিচার টিচারর কাম নাই। আর আমি দেখিয়ার তার দোষ নাই, বুঝা, বিচারো বইলে তুই হারিবি। কাকা, খাও যাইতো কি নাই, মাথা এ তার খাইতো কাক না, তুই মাতিস না। আমি এমনে তারে বুঝাইম। তুই একবারে মাতিস না, ইনো তার দোষ নাই, ইনো তোর দোষ আছে, তারে বকিবার কাম কিতা তুই? আমরা এ খাইলিছে, তার এক ফুটা খাইলাক না। খাইমু, খাইয়ার, খাইতে এ বুঝছত নি? হইলে মাথাত কিছু করেন নি? তারেও খাবাইছি। আরে, হ্যাঁ, অতটা খাইবার কাম কিতা? তারে দিছি তো খাইবার লাগি, কইয়ার এক ফুটা খাইবে, তুই হাজিল খাইলে কিতা লাগি? বাবুল, অখান বালা যুক্তি, বুঝছত নি? তুই হারিবার কাম নাই, তুই যাগি বাড়িত সুন্দর মতো। আচ্ছা, তে আমি যাই আর কি। বিচার টিচারর কাম নাই, আর কেউররে ইতা কইস না, ইতা মাত। ইতারে কইয়া অইতো না, ইতা হাক বুলি মধুরি, হাক বুলিয়ে মদ খাইন। ইতারে কইয়া ইতা অইতো না বিচার। অন্য কেউররে কওয়া লাগবো। ইতা কিতা আরো বকিয়া যারগি? বক তোর, তোর বকা করবি হুন তোরে। বক যা। তলে যেদিন পিয়াইজ বয়ে বানবো লাত, ও এদিন বাড়াইবো বাতাস। মদে দুনিয়া রাখছে। ওই কাকা, ইতা কই দাদা? হে বুধবার নিতা। আর গরিব মানুষে তুরাতুরি বেচিয়া বাঁচিরা। আর সারাদিন কাম কাজ করিয়া মানুষে এক ফুটা খার। টুকটাক দুকান মাতি যে বালা। মাতিমু। কি কাম বাড়িত না বারইয়া আবার মাত কথা মাতি। যা পারলে কিচ্ছু করিস। আমি তো এখন আর বাড়িত রাখিও না রে বাবু। না, রাখিও না, বাড়িত আমরা আইমু কলে কলে। ইতা ধর দুশমন আছইন, বুঝছো নি? ইতা ধরাই দিবা। জানি বেশি। খা তুই তোর খা বেটা, খা। তুই যে কিতা কইছিস? আর দেখিস, কুনু বেটা নাই। উজাইয়া যাইস না। ওই তো আইজ মনে করো, হে আগে উজাইয়া মাতায়। হ্যাঁ। আর যদি তুমি আগে মাতিলতায়, তে নু বিপদে পড়ি গেলে। তুমি বিচারি হয়, আগে ইবা এগু হারা রেখি, বাড়িত গেলে ধরা খাবাইছে নি, পিঠা খাওয়াইবি। অনো খাইয়া যাও। ইগু অনো খাইয়া যাবা লাগবো, ধর আর দুইটান মার। কাকা, হ্যাঁ? বিচার তো অনেক শেষ। বিচার শেষ, আর চিন্তা করিস না, আমি আছি। আর কুনু মাত লাগে যদি আমারে কইস। ও না, ঠিক আছে, তে আর যাই গিয়ে শেষ। হেল্লার হেল্লা দুই কুল্লি খাইয়া ইলা তো তুমরার বয়স হবে, চাই, ইলা চাইর বোতল খাইয়াও আমরার কিচ্ছু অইছে না রে। হাল্লার হাল্লা। গুলামর গুলাম। উঠ, ও ভাই দি। উঠবে। কিতা অইছে কাকা? না, কিচ্ছু না বেটা, মাথায় বাড়ি মারি দিছে, বয়স অই গেছে না। উঠ। উঠবে। না, ওকে যাও, ওকে। হ্যাঁ? ও, এটা উবারে। চলো যাইতাম কি? ও, যাই নাকি? যাই কি? উঠ। যাই না। ইটা লাগে খাইয়া ইটা করদা। আমারও মাথা জানেন না এখন আর। কত বিল কি বাক্কা বালা আনলাম না। উবাই তো এখন আর মাথায় মানেন না। তোমার নাতিগুলো ইয়াই নয় কি? ওগু বেচারা হয়তো করি বেটা পাগল অই গেছে রে। তো বিড়ি চিড়ি ধরাইয়া দেনি ওকে? ধরাইয়া দে, মাঝে ওগুরে খাওয়াইও না কাকা, মানুষ না, এগুলো খাওয়াইতাও না। আর খাওয়াইও, দোকানদার বেটা তো চাইবো, তার কাস্টমার বাড়াইতো। এগু কিতা করতে, এগু তো বাড়িত নিলে ধরা খাইলি। খাও, খাইয়া ফালাই দেও। খাইয়া ফালাই দি। আমার তোরা দিও। তোরা খাইছি নি? বাকিগুলা খাইয়া এটা মারে ফালাই দে। বুতল ফালাই দে। তা মায়ার বুতল বাড়িত নিলে বেরা। দেখলে বমি করবে সাইজ রে। বমি করবে। আল্লাহ, দরিয়া নেওয়া লাগবো ঘুরে। আমারও মাথা ঠিক না। দেখি দমলা। লাগরি। চলো যাই গে। আয়, ও বেটা, ধরিস আমারে জুরা। না করি আর দে বেটা, খাইতাম না, আমি বাদ দিলি। তবু আমারে খাবারে। দেখছাই। ও ভাই রে। হয়, আগাই নাই যা। ও ভাই, আগাও রে। এ! ও, উল্টা পাল্টা করে। না করিয়া খাইছ না, আল্লাহ, আল্লাহ, দেখছাই বাড়ির তো বুদ্ধি আমারে। কেনে কাকা তুমি? রে। নেও বে। উঠ। কাকা, ও। আমার জুতা এখান কেনে গেছে? জুতা ওবা কুনবা গেল। আমার ইখান তো ফাও তারলো বেটা, ইখান কিতা অইছে? ফাও তো কিতা অইলো বে? তাই উঠ। আল্লাহ, আল্লাহ। তোরা বইয়া নেওয়া লাগবো না কয়। ও বা, আল্লাহ। ও বা, ও বা, কিতা রে? সারা জীবন তাই খাইয়ার আমরা। কুনু ব্যাংক অয় না। বালা বালি বাড়ি যাই নাকি? ইটা তো খাইলে বেটি বাড়ি খুব ফিটা যায়, ফিটা হওয়া। ওই, ওই। বেটি ওই। আই, আই রে। নে রে। তোরা বা আগো।